హలో గైస్, వెల్కమ్ బ్యాక్. కెనడా క్యాపిటల్ వచ్చేసి ఆటవా. క్యాపిటల్ ఏమో కానీ అసలు చాలా మ్యూజియంస్ ఉంటాయన్నమాట ఆటవాలోని. లైక్ డిఫరెంట్ మ్యూజియంస్. ఒకటి వచ్చేసి స్పేస్ అండ్ ఏవియేషన్ అని, సైన్స్ అండ్ టెక్నాలజీ అని, ఆర్ట్స్కి ఒక మ్యూజియము, అలా చాలా డిఫరెంట్ మ్యూజియంస్ ఉంటాయన్నమాట. ఇక్కడైతే మేము వెళ్ళింది అగ్రికల్చర్ అండ్ ఫుడ్ మ్యూజియం అనమాట. లైక్ బార్న్ లాగా ఉంటుంది అనమాట. ఓల్డ్ మెక్డానల్డ్ బార్న్ ఉంటుంది కదా, పిల్లలకి చెప్తాం కదా రైమ్. సో అలా అన్ని యానిమల్స్తోని ఇలా బార్న్ చూపించారు. బట్ ఎక్కువ స్మెల్ రావడం వల్ల ఎక్కువసేపు ఇండోర్స్లో ఉండలేకపోయాం. సో అవుట్డోర్స్ లైక్ ప్లే ఏరియా కూడా ఉందన్నమాట పిల్లలకి. అండ్ మేము వెళ్ళిన రోజు ఈస్టర్ యాక్టివిటీస్ జరుగుతున్నాయి అనమాట. లైక్ చాక్లెట్స్ ఎలా మ్యానుఫ్యాక్చర్ చేసి చూపిస్తారు కదా, అలాంటివన్నీ చూపించారు. బట్ అది కూడా ఓవర్ స్మెల్లీగా ఉందని చెప్పి మేము లోపలికి వెళ్ళలేదు. కొంచెంగా అయితే బయట అలా స్పెండ్ చేసి వచ్చాము. థ్యాంక్ యూ. అండ్ నెక్స్ట్ వచ్చేసి యాక్టివిటీస్లోని ఇంకొకటి ఏంటంటే, ఒక ఎగ్ నుంచి యానిమల్ ఎలా వస్తుంది అని చెప్పి దాని లైఫ్ సైకిల్స్ అన్నీ చూపించారు. చాలా బాగుంది. థ్యాంక్స్ ఫర్ వాచింగ్. కీప్ వాచింగ్. బాయ్.